다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 됐어, 됐어. 아이요. 아이요. 아이요? 네. 뜨거워요. 어? 고마워요. 어? 네, 감사합니다. 아이요. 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 원래 콩국수의 반응이라는 게 드라마틱하지는 않아. 그렇죠. 아이요. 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 짱 stare. varias 자기야. 아이요. 나 новые장이네. 순수하게 다 콩이예요 너무 맛있어 맛있네요 다 맛있어 저는 이것만 먹어봤어요 이것은 정말 맛있어 무엇입니까? 맛있어, 다르다 티브롬 이것은 한국 음식보다 다른 것보다 다른 것보다 다른 것보다 그런 것보다 예전적으로 한국의 노릇 예 처음 처음... 어떤 느낌인가 한 번 그 얘기하고 있는 거예요 지금? 오케이 오케이 한 발 내잤네? 이거 상태가 더 맛있는 거에요 네, 네... 해당이 많은 게 되는 거에요 이거 엄청 배게 되겠네요 이 한국의 김제작은 너무 아름다워요 이 김제작은 정말 맛있네요 한국의 김제작은 공국수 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 예, 이 김제작은 코핀국수 네, 이 김제작은 알 것 같아요 OK, it's all right. It isn't nutty, right? Yes, it is nutty, and it's good. And I can see, like, on a hot day in Korea, why that would be, like, a lovely... It's... In Korea, it's never hot. 오늘 콩국수 맛있더라고. 맛있더라고. 맛있어. 콩국수 좀 해드릴까요? 네. 더 배부르시기 전에. 조금만... 치즈. 누구? 나 먹게. 어. 간 맞아요? 너무 과세나 딱. 소금. 소금 있지? 어. 소금 넣어볼까? 설탕도 있어? 응, 설탕. 저 안에 있지. 아까 여기 오셨던 손님이 소금 넣어서 먹다가 나중에 또 설탕 넣어서 먹다가 그래봤다는데 한번 그렇게 해 볼까? 아니, 농장아? 네, 괜찮아. 됐어. 한번 더 한 번. 정리가 안 돼서. 여기는 주관을... 과감 넣어도 돼서. 과감 넣어도 돼서. 과감 넣어도 돼서. 어. 아까 그... 여기 쌈 한 거 뭐냐고. 그러지? 이거 더 드실 거예요? 아니야. 좀 이거 살짝 넣어볼까? 네. 한 스푼? 사실 거기 전주 콩국수 이런 데 가면 진짜 많이 넣잖아요. 지방 어디 갔더니 그냥 설탕으로 한 스푼 주면 돼. 그렇게 먹는다, 그냥. 나는 소금파야. 나도. 저도 소금파. 근데 나 살짝 먹는 거 너무 맛있다. 아, 그래? 응. 근데 진짜 맛있다. 조소해. 맛만 본다 보니까 한 걸 다 먹네. 매번 이런 식이야? 매번 이렇게. 매번 이런 식인 거 같아. 어제부터. 못 듣고 다 먹어도. 못 알아볼 때부터 알아봤어. 뭐, 이 정도? 이 정도? 하나 반 이상 넣은 거 같아요. 하나 반? 네. 여기는 소금 덜 넣은 거. 아. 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 설탕이 이런 맛이네. 설탕은 이런 맛이구나. 근데 이 맛도 이 맛대로 매력이 있구나. 설탕도. 그래서 설탕을 먹는 거구나. 소금을 넣으면 식사 같고 되게 영양가 있는 것 같고 설탕을 넣으니까 약간 간식 같은 느낌이야. 어. 맞아. 정확하게. 그리고 기분이 올라오네. 이렇게 약간. 기분이 좋아? 어. 먹어봐 형 국물만. 약간 끝만에 설탕 이게 삭 돌면서. 좋은데? 그치? 설탕 처음 먹어도 모르겠어. 기분이 좋아서 눈이 약간 이렇게 되는데? 또 노래가 나오는데? 으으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 으 그래.